ครับ มื้อนี้หลังจากเลิกงานมาก็ว่าสิเอามาม่ามาต้มกิน ลูกชายคนหล่อเพิ่นว่าคิดอยากหมูกระทะ ก็เลยตัดตามใจเพิ่น เพิ่นอยากซื้อมา ออกไปซื้อตลาดมาให้ แม่เพิ่นออกไปซื้อ มื้อนี้บ่มีกุ้งกับหมึกเด้อ แต่ว่าได้หมึกดองมาให้เพิ่นอยู่ ของมักของเพิ่นคืออาหารทะเลพุ้นล่ะ แต่ว่าแม่ว่ากินบ่อยแล้วอาหารทะเล เพิ่นก็เลยจัดหมูกระทะมาชุดหนึ่งมาให้กินกันเองเนาะ มื้อนี้ก็ออกมากินอยู่ริมถนน มีคนมาเว้าหยอกนำแหน่ กินกับลูกสาวสองคน หลังจากกินแล้วพ่อก็เลยว่า ถ้าลูกอยากกินแนวนี้บ่อยๆ ก็หาเก็บขวดเก็บขยะซะ นั่นใส่ๆ ก็โรงเรียนก็บ่ได้เข้าเนาะ เข้าโรงเรียนอยู่ แต่ว่าฐานะมันก็เนื่องจากติดปัญหาหลายอย่างก็เลยไม่ได้เข้านะครับ ก็เลยการบ่เป็นใจก็เลยไปแบบนี้ละ อยู่ไปก่อนก็ซ้ำมีเงินมีทุนเข้าโรงเรียนต่อกำนี้ละ อันนี้ก็ได้ตามใจเพิ่นซื้อมาประมาณ 100 กว่าบาทนี่แหละเนาะ ซื้อมาให้เพิ่นกิน กินไปนำ คลิปอาจจะยาวแหน่เด้อ ก็เลยตัดสินใจกอยังไว้เอา ให้เพิ่นได้กินแซ่บๆ โอ้ย กินว่างมาดเถอะ ลูกชายก็หล่อ พ่อก็หล่อ นั่งกินคู่กันเพิ่นว่า เสียอย่างเดียวเพิ่นบ่กินปูอัดมื้อนี้แหม ปกติเพิ่นสิมักเอาปูอัด ถามว่าคือบ่กินลูก ถ้าบ่กินเทื่อหน้าบ่ต้องให้แม่เอามาให้ เพิ่นว่าเพิ่นบ่ได้บอกให้เอามาเด้แหละ บอกให้ไปซื้อหมูกระทะ ว่า อ้าว คือว่าจั่งซั้น บาดนี้ลูกชายข้อย หลังจากกินกันแล้ว กินสองคนนั่นแหละ แม่เพิ่นก็บ่ได้กินนำดอก ปะให้แต่ลูกกับพ่อกินสองคน พ่อก็เฮ็ดงานมาเมื่อยๆ นานๆ ที หลังจากที่เอาใส่ทีละหน่อยทีละหน่อย บ่ทันกิน พ่อเลยยกเทเลยทีเดียว ให้มันเบิดถาดซะ มันจั่งสิทันกิน กินไปกินมา ว่าลูกชายว่ารู้สึกอิ่ม พ่อยังบ่อิ่มติบาด พ่อก็เลยขอลูกชิ้นมาใส่ต่อ มามื้อใหม่พ่อก็ให้เห็นกินก๋วยเตี๋ยวอีกอยู่ ก็เลยถามว่าไปเก็บขยะได้ส่ำนี้บ่ คือกินก๋วยเตี๋ยวอีกล่ะ ไปส่องเบิ่งข้างหลังเพิ่น โอ้ เก็บพวกขวดพลาสตงพลาสติกเนี่ยครับ เพิ่นเก็บมาขวดพลาสติก มีลังบงลังเบียร์เก็บขวดไว้ มีแต่เตรียมตัวไปขายบาดนี้ ขายก็มาซื้อแนวกินให้เพิ่นกินนั่นละ นี่นะครับ ลังเบียร์ก็ได้ลังบ่กี่บาทดอก